కొన్ని బియ్యం ఉంటాయమ్మా. అయ్యో, ఇంట్లో ఇవ్వలేరు, నేను పని మీద ఉన్నా. ఆ వంట రూమ్ లో డబ్బాలు ఉన్నాయి, బియ్యం తీసుకోపో. మా తల్లి, నీ కడుపు చల్లగుండా ఇన్ని సంవత్సరం నుంచి నడుపుకుంటానవ్వా. ఒక్కలు కూడా నీ లెక్క ఇంట్లోనే వేసుకోపోని ఎవరు చెప్పలేదవ్వా. నీ కడుపు చల్లగుండా, నీ పిల్లలు చల్లగుండా. ఒక మాలచ్చినే అవ్వ నువ్వు. ఇవే చేయొద్దు. నేను కొన్ని బియ్యం తీసుకోమన్నా, మొత్తం సంచిలో వేసుకుంటే ఎట్లా? మాకొద్దా? మేము తినొద్దా? ఇగో నీ సంచి పట్టు. అబ్బో, ఇదిగో బాగా ఇంత చాలు. ఇక తీసుకోపో. తినొద్దా?